반려생활 아는 만큼 건강해집니다. 초보 견주, 집사도 바로 실천 가능한 건강 팁, 핵심만 딱 정리해 드릴게요. 강아지와 신나게 놀고 있는데 갑자기 애취 하고 재채기를 한다면 감기가 아니라 신호입니다. 이것은 플레이 스니즈라고 불리는 가짜 재채기로 나 지금 너무 즐거워 공격하는 거 아니야? 라고 말하는 것입니다. 놀이가 격해질 때 상대방을 안심시키고 계속 놀자는 의미로 보내는 평화의 메시지이자 매너 있는 행동입니다. 진짜 재채기와 달리 콧물도 없고 표정도 밝으니 걱정하지 말고 더 신나게 놀아주시면 됩니다. 재채기는 강아지가 보내는 웃음소리이자 놀이의 추임새입니다. 도움이 되셨다면 구독, 좋아요 부탁드려요.